నా పేరు డాక్టర్ అశోక్ వర్ధన్ రెడ్డి, అఫిషియల్ యూట్యూబ్ ఛానల్. అది ఆరోగ్యమస్తు యూట్యూబ్ ఛానల్, హెల్త్ గురించే ఉన్నది. ఈ యొక్క ఛానల్లో నేను జనరల్ టాపిక్స్ గురించి, స్పిరిచువల్ గురించి, సబ్కాన్షియస్ మైండ్ గురించి, డబ్బుల ఆకర్షణ గురించి రకరకాల టాపిక్స్ అన్నీ దీంట్లో పెడతాను. దయచేసి మొదటిసారిగా మీరు ఛానల్ చూసుకున్న వారైతే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే, ప్రతిరోజు నేను కూడా వీడియోస్ అప్లోడ్ చేస్తున్నాను. మీకు దగ్గు బాగా వస్తుందా, కఫం బాగా వస్తుంటే, దగ్గుతుంటే, ఇబ్బంది పడుతుంటే, వెంటనే మీకు అప్పటికప్పుడు రిలీఫ్ రావాలంటే గృహ చిట్కా, మన ఇంట్లోని చిట్కా. నాకు ఎప్పుడైనా దగ్గు వస్తున్నప్పుడు, పొడి దగ్గు వచ్చినప్పుడు, కఫం వచ్చినప్పుడు నేను ఇదే చేస్తాను. వెంటనే నాకు రిలీఫ్ వచ్చేస్తుంది. ఇది మీరు కూడా చేయండి. నేను చేస్తున్న దాన్ని మీకు చెప్పాను. ఓకే, దీనికి కావాల్సింది ఏం లేదండి, సింపుల్గా పుట్నాల పప్పు ఉంటుంది. దీన్ని శనగపప్పును కూడా రాయలసీమ జిల్లాలో అంటారు. శనగపప్పు అంటే వేరే, మన తెలంగాణ అంటే శనగపప్పు అయితే అది వేరే మామూలుగా. దీన్ని శనగపప్పు, పచ్చి శనగపప్పును అని శనగపప్పును అంటారు. ఇది పుట్నాల పప్పు అంటారు. ఇది మురుమురాల్లో వేసుకొని తింటారు చూడండి. రాయలసీమ జిల్లా వల్ల అయితే మీకు అర్థమవుతుంది అనుకుంటాను. ఈ పుట్నాల పప్పును కొద్దిగా తీసుకొని వెల్లుల్లి పొట్టు తీసేసి 2-3 పాయలు పొట్టు తీసేసుకోండి. దాంతో దొడ్డుప్పు, కల్లుప్పు ఉంటాయి కదా, అవి 4-5 పలుకులు దొడ్డుప్పు వేసుకోండి. దీనిని నవిలి తినాలి. పుట్నాలను వెల్లుల్లి చిన్న ముక్కలు కట్ వేసేసి దొడ్డుప్పు వేసేసుకొని బాగా నవిలి తినాలి. ఇది రాత్రిపూట కానీ మీరు చేశారంటే ఇది తిన్న తర్వాత ఘాటుగా ఉంటుంది. వెల్లుల్లి ఘాటు కదా, ఉప్పు దాంతో కాంబినేషన్తో ఘాటుగా అనిపిస్తుంది. టేస్టీగా అనుకుంటే సూపర్ టేస్ట్ ఉంటుంది అసలు. నేను మామూలుగా కామన్గా ఎందుకంటే నేను కాలేజీలో చదివేటప్పుడు ఒక షాప్ దగ్గరికి వెళ్తే, చిన్న డబ్బా షాప్ ఉంటే వాళ్ళు రూపాయి ఇస్తే ₹1, అప్పుడు ₹1 అనుకుంటా, ₹1 ఇస్తే వాళ్ళు పేపర్లో పెట్టి ఇచ్చేవాళ్ళు దాన్ని కలిపి. అది నాకు గుర్తొచ్చింది అనమాట. చాలా టేస్ట్ ఉంటుంది. మళ్ళీ తర్వాత కఫ సమస్య తగ్గిపోయింది వేరే వాళ్ళు చేసి చెప్తే. ఆశ్చర్యపోయినారే, ఎంత సింపుల్గా తగ్గుతుంది. మీకు కూడా దగ్గు ఎప్పుడైనా వస్తే పుట్నాల పప్పులో వెల్లుల్లి 2-3 వేసి ఉప్పు వేసుకొని బాగా నవిలి తినండి. నీళ్ళు తాగకూడదు, ఇది మాత్రం గమనించండి. ఇది తిన్న తర్వాత వాటర్ అస్సలు తాగకండి. మీరు అలాగే పడుకుండేసేయండి. మీకు ఆ నైట్ అంతా హాయిగా నిద్ర వస్తుంది, దగ్గే పని లేకుండా ఉంటుంది. యోగం చేసుకొని మీ యొక్క అభిప్రాయం తెలియజేయండి.